পেট্ৰল পাম্পত ডকাইতৰ লুটপাটৰ চাঞ্চল্যকৰ দৃশ্য। যোৰাবাটৰ ইণ্ডিয়ান অইলৰ পেট্ৰল পাম্পত অস্ত্ৰধাৰী দুৰ্বৃত্তৰ লুটপাট। পেট্ৰল পাম্পটোৰ পৰা দুটা ডকাইতে লুটি লৈ গ'ল 2.5 লাখ টকা আৰু অস্ত্ৰধাৰী দুটাকৈ ডকাইতৰ লুটপাটৰ দৃশ্য বন্দী হ'ল CCTV কেমেৰাত। AK-47 লৈ পেট্ৰল পাম্পটোৰ কাৰ্যালয়ত প্ৰৱেশ কৰে দুটাকৈ ডকাইতে আৰু 2.5 লাখ টকা লুটি পলায়ন কৰে ডকাইত দুটাই। আমি CCTVত বন্দী হোৱা কি দৃশ্য দেখুৱাইছো। এখন আপোনালোকে দেখিবলৈ পাইছে হাতত AK-47 লৈ আহিছিল ডকাইতৰ দল। যোৰাবাটৰ ইণ্ডিয়ান অইল পেট্ৰল পাম্পত অস্ত্ৰধাৰী দুৰ্বৃত্তে চলালে লুটপাট। CCTVত বন্দী হোৱা দৃশ্য আমি দেখুৱাইছো। ডকাইতৰ লুটপাটৰ সমগ্ৰ দৃশ্য বন্দী হৈছে CCTV কেমেৰাত। আৰু ইয়াত দেখিছে কিদৰে লুটি লৈ গৈছে 2.5 লাখ টকা পেট্ৰল পাম্পটোৰ পৰা। পেট্ৰল পাম্পটোৰ কাৰ্যালয়ত প্ৰৱেশ কৰিছে দুটাকৈ ডকাইতে আৰু AK-47 লৈ প্ৰৱেশ কৰিছিল পেট্ৰল পাম্পটোত ডকাইতৰ দলে আৰু 2.5 লাখ টকা লুটি নিমিষতে পলায়ন কৰে ডকাইত দুটাই। আৰু এই ঘটনা এটা চাঞ্চল্যৰ সৃষ্টি কৰিছে অঞ্চল জুৰি। ये था और एक और है मेरा कैशियर, वो बैठा था। हम लोग काम कर रहे थे तो 5:38 से ठीक इस पॉइंट से आया गाड़ी आया और यू टर्न लिया यहाँ पे और लेके वो लोग रुका। जो AK-47 था एक का, ऐसे उसके ऊपर एक प्लास्टिक का कवर रखा था, बोरा, जिस बोरा बोलते हैं, वो रखा हुआ था। बोरा को गिरा दिया और लेके निकला अंदर, मतलब घुसा और लात मारा दरवाजे में। लात मार के बोला कितना कहाँ पैसा है वो बताओ। तो हम लोगों मतलब ड्रॉर खोल दिया। दूसरा जो लड़का था उसके हाथ में पिस्टल था, उसके बैग था और वो फिर सारा निकाल के अपने बैग में रख लिया। 2 लाख से 2.5 लाख के बीच में। लैंग्वेज तो देखिए लोकल ही लगा। पीछे जो AK-47 था उसने पिस्टल वाले को बोला वो देखो पैसा लेके आ रहा है बाहर से, उसका छीनो। वो गया और उसके पेट पे पिस्टल लेके और वहाँ से बाहर से भी वो 50,000 जो लेके आ रहा था वो भी उससे ले लिया।